지속 피해 효과 치명타. 오. 자, 취약. 지속 피해 효과에 추가 피해를 입히는 치명타가 적용됨. 치명타 확률 20% 증가. 그러면 여기다가 이미 치명타 적용된 공격 20% 증가. 오. 오, 좋아요. 아, 음, 취약. 자, 큐 먹이고 피하네. 오, 뭐해? 으흠. 으흠. 우리 팀 뭐하노? 튀어. 공을 찍어야 돼, 공을. 오. 잔혹행위. 침수자. 창공의 서약. 활력 증진. 뭐야 이거? 이걸 왜 했어?
아, 뭐야 이거. 피읍 보소. 무한의 중첩이야? 와, 미쳤네. 아, 꼴등이야. 얘네 이기자. 아씨, 왜 이렇게 컨트롤이 안 돼? 미쳤나봐 진짜. 잘 맞춰봐. 오케이. 아, 쏘나 너프 좀 해라. 미쳤네 힐. 아, 다 별로네. 우리 팀은 전면 난사. 피들 어딨어? 일로와. 오, 개꿀스티. 아이 새끼. 쥐약, 취약, 취약들 2400 미쳤고. 취약한 말자. 자, 취약이 치명타 적용이니까 급을 갑니다. 치명타가 다른 것 또 있나? 치명타. 어? 치명타 있네? 이거 할게요. 최대 20%까지.
그러면 치명타 70% 여기다가 잿덩이 꽃까지. 아, 치명타 말자 지렸다. 취약의 파멸의식 고서. 어딨어? 어? 어이 씨발. 전멸. 얘도 전멸이네. 그림자 질주 전멸. 와. 주문력. 치명타 들어가죠. 치명타. AP 치명타. 치명타 소리가 다른가봐. 금속 소리 나는데 치명타는. 이건 이길까? 피가 안 다는데? 오씨, 풀피 됐어. 와, 개징그럽다. 실화야? 스킬 가속. 추가 학살, 거인 학살자. 탱커 좀 죽여야 되기 때문에. 거학 들겠습니다. 거학. 30%밖에 안 돼? 그거 가지고는 안 되는데. 맞아, 잘 좀 해봐. 아이씨, 존나 못 맞추네.
끝났어? 파멸이식 고소 치명타 말자 쓰레기인 거야? 거학도 쓰레기인 것 같은데. 아, 별로네. 딜은 넣겠지. 딜도 뭐 그렇게 특출나지 않고, 예.